ޢަލައިކުމް. ވާހަކަ ގަޑީގަ އާންޓީ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. ތިޔަ ކުދިން ތައްޔާރުތަ؟ ހިނގާބަލަ މި ވާހަކައެއް ކިޔާދެނީ ކޮން ނަމެއްތޯ ބަލާލަން. މި ވާހަކައެއް ކިޔަނީ ކައިނާ އާއި މާމަގެ މިރުސް ގަސް. ހިނގާ ދޯ މި ވާހަކައިގަ ވަނީ ކިހިނެއްތޯ ބަލާލަމާ. އެއްދުވަހަކު ފަތިސް ނަމާދު ކޮށްގެން ކައިނާ އުނދޯލި ކައިރިއަށް އައިއިރު މާމަ އުޅެނީ ގަސްތަކަށް ފެންދޭން. ކައިނާ އައިސް މާމަ ގާތުގަ އަހާލި. މާމާ، ކޮންމެ ދުވަހަކުވެސް މާމަ ގަސްތަކަށް ފެންދެންތޯ؟ މާމަ ބުނެލި. އާ ދަރިފުޅާ، މާމަ ކޮންމެ ދުވަހަކުވެސް ގަސްތަކަށް ފެންދެން. ދަރިފުޅަށް އެނގޭތަ؟ ގަހެއް ހެދިބޮޑުވުމަށް ފެނަކީ ގަހަށް ވަރަށް މުހިއްމު އެއްޗެއްކަން. މާމަގެ މި ޖަވާބާއެކު ކައިނާގެ ހިތުގައި ސުވާލު އުފެދިގެން އަނެއްކާވެސް އަހާލި. މާމާ، އަނެއްކާ ފެން އެކަނިތަ ގަހަށް ބޭނުންވާނީ؟ ކައިނާ މިހެން ސުވާލުކޮށްލުމުން މާމަ އަވަސްވެގަތީ ގަސް ބޮޑުވުމަށް ބޭނުންވާނެ ހުރިހާ އެއްޗެއް ކައިނާ ބުނެދިނުމަށް. މާމަ ބުނެލި. ނޫން ދަރިފުޅާ، ގަސްކާނާއާއި ވެއްޔާ، ފެނާ، އަދި އިރުގެ އަލިވެސް ގަހަށް ބޭނުންވާނެ. ކައިނާގެ ޝައުގުވެރިކަން ގަސްތަކާމެދު އިތުރުވެ، މާމަ ގާތުގަ ބުނެލި. މާމާ، އަޅުގަނޑުވެސް ބޭނުން ގަހެއް އިންދަން. އެކަމަކު އަޅުގަނޑަކަށް ނޭނގެ ގަސް ހައްދާކަށް. ކައިނާގެ މި ޖަވާބާއެކު މާމަ ހީލާފަ ބުނެލި. ދަރިފުޅާ، ހާސް ނުވޭ. މާމަ ދަރިފުޅަށް ގަސް އިންދާގޮތް ކިޔާދޭނަން. ހިނގާ މާމައާއެކު ގަހެއް އިންދާލަން. ކައިނާ ވީ އުފަލުން މާމަ ގައިގަ ބައްދާލާފަ ބުނެލި. ޝުކުރިއްޔާ މާމާ. މާމަ ކައިނާއަށް ކުޑަ ބާލިދީއެއްދީ ހަދަންވީގޮތް ކިޔާދިން. ދަރިފުޅާ، ހިނގާ މި ބާލިދީގަ އޮށެއް އިންދާލަމާ. ފުރަތަމަ ބާލިދީ ވެއްޔާ ގަސްކާނާ އަޅާލާނީ. އެއަށްފަހު މި އޮށްކޮޅު ވަޅުލާނީ. ދަރިފުޅަށް އެނގޭތަ؟ މީ މިރުސް އޮށްކޮޅެއް. މީގެން ފަޅާނީ މިރުސް ގަސް. އޭރުން ދުވަސްކޮޅެއް ފަހުން ގަސް ބޮޑުވެގެންދާގޮތް ދަރިފުޅަށް ފެންނާނެ. އަދި ކައިނާ ވާނެ ކޮންމެ ދުވަހަކުވެސް މިއަށް ފެންދޭން. އިނގޭ ދަރިފުޅާ. މާމަ ކައިނާއަށް ކިޔާދިން ގޮތަށް ފަހަރަކު ކަމެއްކޮށް މިރުސް އޮށް އިންދުމަށްފަހު ފެންދެމުން ބުނެލި. ލައްބަ މާމާ، އަޅުގަނޑު ކޮންމެ ދުވަހަކުވެސް ގަހަށް ފެން ދޭނަން. އެކަމަކު އަޅުގަނޑު ބޭނުން މި ގަސް ވަރަށް އަވަހަށް ފަޅަން. މާމަ ހީލާފަ ގަސް ބޮޑުވަމުންދާނީ ވަކި ގޮތަކަށްކަން ކައިނާއަށް ކިޔާދިން. މާމަ ބުނެލި. ދަރިފުޅާ، ފުރަތަމަ އޮށުން ފަޅާނީ ނިރު. ދެން އެ ގަހުގަ ފަތްފަޅާ އެ ގަސް ބޮޑުވާން ފަށާނީ. ގަސް ބޮޑުވުމުން އެ ގަހުގަ މިރުސް މާ އަޅާނެ. މިރުސް މަލޭ ބުނުމުން ކައިނާގެ ބޮލުގަ އަތްހާކާލުމަށްފަހު މާމައާ ސުވާލުކޮށްލި. މާމާ، މީ މިރުސް ގަހެއް ނޫންތޯ؟ ގަހުގައި ކީއްވެތޯ މާ އަޅަނީ؟ މިރުހެއް ނޫންތޯ އަޅާނީ؟ މާމަ ކައިނާ ކައިރިއަށް ތިރިވެލާފަ ބުނި. ދަރިފުޅާ، ގަހުގަ ފުރަތަމަ އަޅާނީ މާ. އެ މާ ދެން ބަދަލުވާނީ މިރުހަކަށް. މާމަ ކައިނާއަށް މާ އަޅާފަ ހުރި މިރުސް ގަހެއް ދެއްކުމަށްފަހު ބުނެލި. ދަރިފުޅާ، ބަލާލަބަލަ މި މިރުސް ގަހަށް. މި ގަހުގަވެސް މިހިރީނު މާވެސް އަޅާފަ، އަދި މިރުސްވެސް އަޅާފަ. ދަރިފުޅަށް ފެނޭތަ؟ ކައިނާ ވަރަށް ހައިރާންވެ ހުރެ އެ ގަހަށް ބެލި. އަނެއްކާވެސް ކައިނާގެ ހިތުގަ ސުވާލެއް އުފެދިއްޖެ. މާމާ، ދެން ކޮންތާކު އޮށް ހުންނާނީ؟ އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް އޮށެއް މި ގަހަކުން. މާމަ ބުނެލި. ދަރިފުޅާ، މިރުހުގެ އެތެރޭގަ އޮށް ހުންނާނީ. ދަރިފުޅަށް ފެންނާނެ މިރުސް ފަޅާލީމަ މިރުހުގެ އެތެރޭގަ އޮށް ހުންނަތަން. މި ޖަވާބާއެކު ކައިނާއަށް މިރުސް ގަސް އިންދާ ގޮތާ، އަދި ގަސް ހެދި ބޮޑުވާ ގޮތްތައްވެސް ސާފުވި. އަދި ކޮންމެ ދުވަހެއްގެ ފަތިސް ނަމާދަށްފަހު މާމައާއެކު ކައިނާ މިރުސް ގަހަށް ފެންދެމުން ގެންދިޔަ. މިރުސް ގަސް ހެދި ބޮޑުވެ ގަހުގަ މިރުސް އެޅުމުން ކައިނާ ހުންނަނީ ވަރަށް އުފަލުން. ތިޔަ ކުދިންނަށް އެނގޭތަ؟ އިންސާނުންނަށް އަޅާލުމާ އޯގާތެރިކަން ބޭނުންވާ ފަދައިން ގަސްގަހާގެއްސަށްވެސް އަޅާލުން ބޭނުންވާނެކަން. އެގޮތުން އެ ގަހަށް ފެންދީ ރަނގަޅަށް ބަލަހައްޓަންވާނެ. މިހާރު މިކުދިންނަށް އިނގޭނެތަ ގަސް ހެދި ބޮޑުވާ ގޮތް؟ ފުރަތަމަ އޮށުން ނިރު ފަޅާނެ. އެއަށްފަހު ދުވަހަކަށްވުރެ ދުވަހެއް ގަސް ހެދި ބޮޑުވާން ފަށާނެ. ދެން އެ ގަހުގަ މާ އަޅާ މިރުސް އަޅާނެ. ތިޔަ ކުދިންނަށް އެނގޭތަ؟ އަދި ކޮންމެ ގަހެއް ހެދި ބޮޑުވުމަށްވެސް ވެއްޔާ، ފެނާ އަދި އިރުގެ އަލި ބޭނުންވާނެކަން. މިހާރު މިއޮތީ މިއަދުގެ ވާހަކަ ގަޑި ނިންމާލާ ވަގުތު ޖެހިފަ. ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އާންޓީ މުޅިން އާ ވާހަކައަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.